지금 천직을 하고 있는지 없는지 알 수 있는 방법이 한 두 가지로 생각을 한번 해보세요. 하나는 뭐냐면 여러분이 일을 하시잖아요. 근데 그 일을 할 때 내가 그 일하는 장소에서 나의 장점, 내가 잘하는 거, 그거를 매일매일 내가 할 수 있는 그런 상황이 있나? 내가 하는 일이. 난 내가 정말 좋아하고 내 장점을 늘 내 장점을 발휘할 수 있는 그런 상황이 만들어져 있는 곳인가? 두 번째는 지난주를 한번 생각해 보세요. 여러분이 일하러 가셨을 때 지난주에 나 매일매일이 너무 일 가는 게 재밌었어. 빨리 가서 일하고 싶어야지. 빨리 요거 해야지. 그런 생각으로 일을 하셨는가? 이 두 개에 다 만족을 하고 계셨다. 나 일 그렇게 했어. 이렇게 하시면 여러분이 지금 천직을 하고 계시는 거고 전혀 나하고 지금 무슨 소리 하는 거야. 그렇게 하시면 여러분 천직이 없으신 거예요. 예.